아, 맞다. 안녕하세요. 하이. 반갑습니다. 맹묘입니다. 작년에 리뷰해야지 하고 사놨었다가 시기를 놓쳐버린 키보드가 있어 늦었지만 영상을 남겨보려고 해요. 바로 체리 MX 보드 3.0S 저소음 적축. 컬러는 화이트, 블랙, 핑크 세 가지가 있고 축은 청축, 갈축, 흑축, 적축, 저소음 적축까지 5종류입니다. 와우. 지금 보실 모델은 블랙 컬러의 저소음 적축이에요. 패키지는 체리 키보드 특유의 얇고 깔끔한 모습입니다. 특별한 점은 없고 측면에 부착된 스티커에서 선택한 디자인과 축을 알 수 있는 정도입니다. 구성품 볼게요. 구성 심플합니다. 키보드 본체, 설명서랑 케이블, 그리고 추가로 증정 중인 실리콘 거치대까지. 최근에도 특별하게 구성이 바뀌거나 하지는 않은 것 같습니다. 그래도 예전과는 다르게 전용 키스킨이나 팜레스트를 판매하는 등 추가 액세서리가 늘어난 건 흥미롭네요. 구성은 비슷한 걸 확인했으니 바로 타건부터 보겠습니다. 되게 부드럽습니다. 촉감이 말랑말랑해요. 중간중간 들리는 서걱임은 마치 무접점 키보드가 생각납니다. 그리고 다른 저소음 적축에서 느낄 수 있는 먹먹함과 함께 특유의 찐덕거리는 느낌이 좀 덜해요. 거기에 문화사결합의 강점으로 어느 부분이건 균일한 타건감을 보여줍니다. 스테빌라이저 윤활도 되어 있어서 철심 소리는 제로, 스프링 소리 또한 거의 없다시피 하고 무버광 키보드의 장점으로 통울림 소리까지 제로이다 보니 타건할 때 정말 편하네요. 이제 그나마 들리는 소리도 낮고 편안한 소리라 불편하게 들리진 않아요. 이 가격대에서 보여주는 타건감과 정숙함으로서는 역대급이라고 생각합니다. 외관입니다. 화이트는 실버 앤 화이트 조합이었던 데 반해 블랙은 순수 올 블랙 디자인입니다. 그리고 화이트 때랑은 다르게 측면에는 광이 이렇게 들어가 있어서 반짝거리면서도 묵직한 멋이 있습니다. 컬러와 키캡을 제외한 합판 재질, 크기와 무게, 키 배열 모두 동일합니다. 높이 조절 다리는 없지만 아까 보여드린 실리콘 거치대를 사용하면 무난하게 이용할 수 있어요. 지난번에 화이트 적축 영상에 이어서 다시 한번 말씀드리지만 제조사의 이런 기민한 대처는 정말 높이 살만합니다. 미관상 예쁘진 않지만 꽤 편하기도 하고요. 마이크로 5핀 케이블인 점도 그대로예요. 슬슬 C타입으로 바꿔줄 때도 되지 않았나 싶습니다. 게다가 케이블 연결 부분이 얇고 길쭉하게 되어 있어서 다른 5핀 케이블 호환이 어렵다는 점도 아쉬운 부분이에요.
무보강 문화사인 점도 그대로입니다. 이제 내구력에서 약점이 있을 수 있으나 샷건만 치지 않는다면 사용하는데 전혀 문제가 없는 데다가 이 구조 덕분에 잡소리가 들어가지 않는 정말 극한의 타건감을 얻을 수 있었죠. 캡 볼게요. 규격은 OEM 프로파일에 코팅된 ABS 키캡입니다. 측면은 유광에 맨 위쪽은 무광 처리가 되어 있어요. 각인 같은 경우는 논 RGB 블랙 모델은 한영 모두 측면 레이저 각인입니다. 각 디자인별 키캡 방식은 지금 보시는 표로 확인하시면 됩니다. 폰트가 예쁘진 않습니다. 마치 이제 고딕체로 도배된 보고서를 보고 있는 느낌이에요. 다만 폰트 시인성이 아주 좋아요. 측면 각인이지만 정말 잘 보입니다. 폰트도 폰트지만 키캡 재질은 조금 아쉬움이 있습니다. G80 3000S 같은 경우는 논 RGB 모델에는 PBT 키캡을 적용해 주었는데 MX보드 3.0S는 RGB 유무 관계없이 ABS 단일이에요. 스위치가 역방향으로 체결되어 있기 때문에 키캡 놀이를 하시려는 분들은 OEM 프로파일 이상으로 해주셔야 합니다. 키캡과 디자인에서 깜빡한 게 있네요. 이 체리키 3초간 꾹 눌러주면 전용 소프트웨어가 실행되고 매크로나 반응 속도 조정이 가능해집니다. 바로 피드백이 오지는 않아서 오작동으로 인한 실수는 거의 없긴 하지만 항상 ESC부터 FE까지 키를 사용할 때 조금 의식을 하고 쳐다보게 됩니다. 익숙해지면 괜찮아지긴 하지만 그래도 조금 불편한 점이라고 생각합니다. 그 외의 기능은 간단하게 체크하고 넘어가겠습니다. 무한동시 입력 지원하고 있고 펑션 조합키로 음량 조절이나 게이밍 모드 등의 기능 실행도 가능합니다. 당연히 조명 관련 동작은 논 RGB 모델에는 포함되어 있지 않습니다. 자, 이제 마무리. 네, 지금까지 체리 MX 보드 3.0S 블랙 저소음 적축 함께 살펴봤습니다. 키캡 재질이나 각인, 그리고 여전한 체리키의 문제는 아쉬운 부분입니다. 하지만 스테빌 윤활과 무보강 문화사 구조 덕분에 잡음을 전부 날려버린 점은 물론이고 이 가격에서 보여줄 수 있는 독보적인 타건감은 이 모델을 선택하는데 충분한 메리트가 있다고 생각합니다. 물론 선택은 여러분의 몫. 지금까지 냉묘였습니다. 시청해주셔서 감사합니다. 안녕. 빠이빠이. 따봉!